ইভিনিং হেডলাইনছলৈ স্বাগতম। ষ্টুডিঅ'ত মই কৃপাঞ্জল প্ৰাসবংশী। প্ৰথমটো খবৰ এটা দুখবৰেৰে আৰম্ভ কৰিছোঁ। প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাৰ মৃত্যু হৈছে। জে এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰিছে গোৱালাই। দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ আছিল জে এম চি এইচত। অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী আছিল গোৱালা। সৰুপথাৰৰ প্ৰাক্তন বিধায়ক আছিল বিনোদ গোৱালা। আৰু প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাৰ মৃত্যু হোৱাৰ খবৰ আহিছে। জে এম চি এইচত তেখেতে শেষ নিশ্বাস ত্যাগ কৰিছে। দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ আছিল জে এম চি এইচত তেখেতে। অগপৰ কাৰ্যকালত সীমান্ত উন্নয়ন মন্ত্ৰী আছিল গোৱালা। সৰুপথাৰৰ প্ৰাক্তন বিধায়কো আছিল বিনোদ গোৱালা। আৰু তেওঁৰ মৃত্যুত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শোক প্ৰকাশ কৰিছে। তেওঁ ইতিমধ্যে জনাইছে ৰাজনৈতিক মহলত তথা সামাজিক মহলত যথেষ্ট বেছি পৰিমাণে তেওঁৰ অৰিহণা আছে। তেওঁৰ অৰিহণা কেতিয়াও নুই কৰিব নোৱাৰি। কেতিয়াও তেওঁক অসমবাসীয়ে পাহৰি নাযায়। তেওঁৰ ক্ষেত্ৰখনত তেওঁ আগবঢ়াই থৈ যোৱা সেই অৱদানৰ কথা সকলোৱে সদায় মনত ৰাখিব। 1985 চনত, 1991 চনত, 1996 চনত আৰু 2006 চনত সৰুপথাৰ সমষ্টিৰ অগপৰ তেওঁ বিধায়ক আছিল। লগতে তদানীন্তন প্ৰফুল্ল কুমাৰ মহন্তৰ মন্ত্ৰীসভাৰ সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিল প্ৰয়াত বিনোদ গোৱালা। আৰু তেওঁৰ মৃত্যুত ৰাজ্যজুৰি এতিয়া শোকৰ ছাপ হৈছে। জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ আৰু অধিক জানিবলৈ। বিপুল বৰ্মন, আপোনাৰ খুৰাসমূহ আছিল তেখেত, তেখেতৰ মৃত্যুত এতিয়া শোকৰ ছাপ পৰিছে, আপোনাৰ পৰা আৰু অধিক জানিম। হয়, আমি দীৰ্ঘদিন তেখেতক যথেষ্ট ওচৰৰ পৰা পাইছিলোঁ। তেখেতে 1985 চনত যেতিয়া অগপ দলে চৰকাৰ গঠন কৰিছিল তেতিয়া তেখেতে সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিলে। আৰু সৰুপথাৰ সমষ্টিটোত তেখেতে যদি 85, 91 আৰু আপোনাৰ 96 একেৰাহে তিনিবাৰ হেট্ৰিক কৰিছিলে। তাৰপিছত 2001 চনত তেখেতে আৰ্কিলেছ টিকিৰাটত পৰাজয়বৰণ কৰিছিলে। কিন্তু পৰাজয়বৰণ কৰিলেও নেক্সট আকৌ 2006 চনৰ বিধানসভা নিৰ্বাচনত তেখেতে বিপুল ভোটত জয়লাভ কৰি অসম বিধানসভালৈ চতুৰ্থবাৰলৈ নিৰ্বাচিত হৈ আহিছিলে। তাৰপিছত আপোনাৰ 2016 চনতো মাত্ৰ 1000 ভোটত তেখেতে পৰাজয়বৰণ কৰিছিলে সৰুপথাৰ সমষ্টিৰ। সেই সময়ত ৰজনীনা তিৰ্কিয়ে লাভ কৰিছিলে 67,000 ভোট আৰু বিনোদ গোৱালাই 65,000 ভোট লাভ কৰিব সক্ষম হৈছিলে। গতিকে যথেষ্ট জনপ্ৰিয় লোক আছিলে, ৰাজনৈতিক ব্যক্তি আছিলে আৰু অসম গণ পৰিষদেই কৰি থাকিলে তেখেতে আৰম্ভণিৰ পৰা শেষলৈকে, মৃত্যু পৰ্যন্ত তেখেতে আঞ্চলিক দল কৰি থাকিলে। তেখেতে আপুনি কোৱা ধৰণে 1985 চনত যেতিয়া তদানীন্তন সেই সময়ৰ মুখ্যমন্ত্ৰী আছিলে প্ৰফুল্ল কুমাৰ মহন্ত, তেখেতৰ মন্ত্ৰীসভাৰ সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী আছিলে। তাৰপিছত তেখেতে খুব সুচাৰুৰূপে সেই সময়ত সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী হিচাপে আমাৰ যিবোৰ সীমামূৰীয়া যিবোৰ অঞ্চল আছে, ৰাজ্য বিশেষকৈ আমাৰ ডিমাচাওৰ লগত নাগালেণ্ড বা আমাৰ মৰিয়নীৰ ফালে নাগালেণ্ড সীমান্ত আছে, অৰুণাচলৰ সীমান্ত, এই বিভিন্ন সীমা সমস্যাবোৰ তেখেতসকলে সেই সময়ত সমাধানৰ আপ্ৰাণ চেষ্টা চলাইছিলে। আৰু সেই সময়ত তেনেধৰণৰ বিক্ষিপ্ত ঘটনাও হোৱা নাছিলে। খুব বুজাবুজি বা এটা মিলামিলিৰ মাজেৰে গৈছিলে, সীমান্ত অঞ্চলসমূহ ভ্ৰমণ কৰিছিলে। আৰু এইগৰাকী আপোনাৰ চাহ জনগোষ্ঠীয় ৰাজনৈতিক নেতা, তেখেত যথেষ্ট জনপ্ৰিয় আছিলে। যোৱাবাৰ তেখেতে যিটো বিজেপিক সেই আসনখন এৰি দিছিলে বিশ্বজিৎ, তাৰ পৰা যিহেতু বিজেপিৰ প্ৰাৰ্থী জয়লাভ কৰিছিলে বিশ্বজিৎ ফুকন, গতিকে বিশ্বজিৎ ফুকনক ওচৰত থাকি সমৰ্থন জনাইছিলে বিনোদ গোৱালাই। কিন্তু অকস্মাত আজি কেইদিনমান আগতে তেখেতে অসুস্থতাত ভোগাৰ পিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ আহিছিলে। আপোনাৰ যোৱা পৰহি দিনাখন অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কৃষিমন্ত্ৰী অতুল বৰা, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, তেওঁলোকে গৈ জে এম চি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আপোনাৰ বিনোদ গোৱালাৰ খবৰো লৈছিলে। কিন্তু তেখেতে আজি শেষ নিশ্বাস ত্যাগ কৰে, নিয়তিৰ ওচৰত তেখেতে পৰাস্ত বৰণ কৰে আৰু এতিয়া ইহ সংসাৰ ত্যাগ কৰিলে। কিন্তু এটা চাওক, অকল আঞ্চলিকতাৰ বাদেই নহয় কৃপাঞ্জল, তেখেতৰ মৃত্যুত আজি সমগ্ৰ অসমৰ ৰাজ্যৰ আচলতে ৰাজনৈতিক এটা বৃহৎ ক্ষতি বুলি ক'ব লাগিব। তেখেতৰ মৃত্যুত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শোক প্ৰকাশ কৰিছে, লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত শোক প্ৰকাশ কৰিছে, অগপৰ দুই সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্ত শোক প্ৰকাশ কৰিছে। মই পুনৰ এবাৰ কৈছোঁ যে 1985 চনত তেখেতে সৰুপথাৰ পৰা জয়লাভ কৰিছিলে, 91 চনত সৰুপথাৰ পৰা জয়লাভ কৰিছিলে, 96 চনতো সৰুপথাৰ পৰা জয়লাভ কৰি হেট্ৰিক কৰিছিলে, 2001ত হাৰিলে, 2006ত আকৌ জিকিছিলে, 4 বাৰ তেখেতে বিধানসভালৈ নিৰ্বাচিত হৈছিলে। আৰু যোৱা 16 চনত যি সময়ত সৰ্বানন্দ সোণোৱাল ইয়াত মুখ্যমন্ত্ৰী হৈছিলে সেই সময়ত মাত্ৰ 1,500 ভোটত তেখেতে ৰজনীনা তিৰ্কিয়াত পৰাজয়বৰণ কৰিছিলে। গতিকে তেখেতে ৰাজনৈতিকভাৱে 4 বাৰ, মানে তেখেতে আপোনাৰ 20 বছৰ কাল সৰুপথাৰক প্ৰতিনিধিত্ব কৰে অসম বিধানসভালৈ নিৰ্বাচিত হৈছিলে চাহ জনগোষ্ঠীয় এগৰাকী ৰাজনৈতিক নেতা। গতিকে তেখেতৰ মৃত্যুত আজি অসমৰ ৰাজনীতিত এটা বৃহৎ ক্ষতি বুলি ক'ব লাগিব কৃপাঞ্জল। হয়, বিদায় দিছোঁ আপোনাকো বিপুল বৰ্মন। প্ৰাক্তন মন্ত্ৰী বিনোদ গোৱালাৰ সেয়া মৃত্যুৰ খবৰ। জে এম চি এইচত তেখেতে শেষ নিশ্বাস ত্যাগ কৰিছে। ৰাজনৈতিক প্ৰেক্ষাপটত, ৰাজনৈতিক ক্ষেত্ৰখনত এটা বৃহৎ ক্ষতি।
দবকাত ভয়ংকর পথ দুর্ঘটনা হয়েছে। ফোরলেনযুক্ত 27 নং রাষ্ট্রীয় ঘাইপথত এটা দুর্ঘটনা সংঘটিত হয়েছে। দুর্ঘটনাত শিশু মহিলা সহ নিহত হয়েছে তিনজনকে লোক, গুরুতরভাবে আহত হয়েছে ছজন লোক। দবকার ভরৌগুড়ি পাওয়ার গ্রিডর সম্মুখত এই দুর্ঘটনাটো সংঘটিত হয়েছে। দুর্ঘটনাত নিহত আর আহত সকলের উদ্ধার হওয়া নাই এতিয়ালেকে পরিচয়। নিয়ন্ত্রণ হেরুয়ায় রেলিংত খুন্দা মারিছে ইনোভা বাহনখনে। এম্বুলেন্স ঘটনাস্থলীত পলমকৈ উপস্থিত হওয়ারও অভিযোগ তোলা হয়েছে। রাইজর সহযোগত অন্য গাড়ীরে আহত সকলক চিকিৎসালয়লৈ প্রেরণ করা হয়েছে। দবকাত এই ভয়ঙ্কর পথ দুর্ঘটনার খবর জানাইছো। গুরুতরভাবে আহত হয়েছে ছজনক লোক, তেওঁলোকক হাসপাতালত ভর্তি করা হয়েছে। নিয়ন্ত্রণ হেরুয়ায় রেলিংত খুন্দা মারিছিল ইনোভা বাহনখনে। 27 নং রাষ্ট্রীয় ঘাইপথত এই শোকাবহ দুর্ঘটনাটো সংঘটিত হয়েছে আর পলমকৈ এম্বুলেন্স আহি উপস্থিত হওয়ারও অভিযোগ স্থানীয় লোকসকলক। তেজপুরের মটর ওয়ার্কশপর ডকাইতি কাণ্ড জড়িত 10 জনক গ্রেপ্তার করার খবর। বিভিন্ন ঠাইর ডিমাপুর পাসিঘাটের গ্রেপ্তার করা হয়েছে ডকাইতক। শোণিতপুর আরক্ষী গ্রেপ্তার করেছে 10টা দুর্ধর্ষ ডকাইতক। ডিমাপুর পাসিঘাট জনাই মরিগাঁও তেজপুরের গ্রেপ্তার করা হয়েছে ডকাইতক। উদ্ধার করেছে চুরি হওয়া 5খনকৈ বলেরো পিকআপ বাহন। 8 এপ্রিলত ডেকারগাঁওত হয়েছিল ডকাইতি। ডকাইতি কাণ্ডত জড়িত আছিল ওয়ার্কশপর নিরাপত্তারক্ষী। 30,000 টাকার আগধন লৈছিল ওয়ার্কশপর নিরাপত্তারক্ষীয়ে। বেবেজিয়া থানার ওসিকো নিলম্বন করা হয়েছে, তেওঁৰ নিলম্বন প্রত্যাহার করা হয়েছে। তেজপুর সদর থানার ওসিরো নিলম্বন প্রত্যাহার করা হয়েছে। ডকাইতি কাণ্ডর নিলম্বন করা হয়েছিল বিষয়া দুগৰাকীক আর তার পাছতেই ডকাইতি কাণ্ডর এই উর উলার পাছত তেওঁলোকৰ নিলম্বন প্রত্যাহার করা হয়েছে। এয়া খবর শেহতীয়া। তেজপুরের মটর ওয়ার্কশপর ডকাইতি কাণ্ডত জড়িত 10 জনক করা হয়েছে গ্রেপ্তার। বিভিন্ন ঠাইর ডিমাপুর পাসিঘাটের এই গ্রেপ্তার করা হয়েছে ডকাইত কেটাক। শোণিতপুর আরক্ষীয় গ্রেপ্তার করেছে 10টা দুর্ধর্ষ ডকাইতক। যোৱা 2 দিন পূর্বেলকে আমি 4টা গাড়ি উদ্ধার করেছিল। হে আমার সন্ধান আরও আগবাড়িছে, যার ফলে আমি আরও 2টা গাড়ি 6 আর 7 তারিখের ভিতর যে 5টা গাড়ি ডাকাতি হয়েছিল গোটেকটা 5টা, আর তার বাইরে আরও এটা যেটো আমাক রিপোর্ট করা হওয়া নাছিল কিবা কারণে মার্চ মাহত, সেটা আমি উদ্ধার করলে সক্ষম হয়েছো। যোৱা 2 দিন পূর্বেলকে আমি 6জন মানুষ আমি গ্রেফতার করেছিল, সেও সংখ্যা অতিক্রম করে এটা 10জন মানুষ আমি ধরছো। গোটেকটা তাত ইনভল্ভ আছিল। উল্লেখনীয় বস্তু যে তাত থাকা এজন সিকিউরিটি গার্ডও ইনভল্ভ আছিল। আগরপ্রায় 30,000 টাকা অ্যাডভান্স লো পেলায় ডাকাতির ভাগ নিমন্ত্রণ দিছিল। রঙালী বিহুর বতরত যান বাহন চলাচলের ক্ষেত্র মহানগরীর বিভিন্ন পথত কেতবর বাধা নিষেধ আরোপ করেছে যান বাহন আরক্ষী। বিভিন্ন পথ ওয়ান ওয়ে করব আরক্ষী। এই সন্দর্ভত সবিশেষ জানালে মহানগরের যুটি আরক্ষী আয়ুক্ত পার্থ সারথী মহন্তই। আগবাইছে তেওঁৰ ভাষ্য। আমার চাও বিহুর ক্ষেত্র আটাইতকৈ ডাঙৰ কথাটো হল ট্রেফিক। ট্রেফিকর ক্ষেত্র এতিয়া হৈছে গুৱাহাটী মহানগৰত ডেভেলপমেন্টৰ কাম সাংঘাতিক ধৰণে হৈ আছে। আমাৰ ইয়াত ৰাস্তা বহল হৈ আছে, আমাৰ ইয়াত ফ্লাইঅভাৰ নির্মাণ হৈ আছে, গতিকে ইটস এ পার্ট অফ ডেভেলপমেন্ট, ডেভেলপমেন্ট লাগিবই। কিন্তু যেতিয়া ৰাস্তাত কাম হয় তেতিয়া ৰাস্তাত গাড়ী চলিবৰ কাৰণে ৰাস্তাটো অলপ ঠেক হয়। কৰবাত হয়তো এটা লেনত গাড়ী চলিব, কৰবাত যদি আগতে এটা সাইডত পার্কিং আছিলে কেনেবাকৈ হয়তো 2টা লেন কৰি চলাব পৰা হ'ব। মুঠতে আগৰ সমান আমি বহল ৰাস্তা গাড়ী চলাবৰ কাৰণে নাপাওঁ। সেইকাৰণে আমি গুৱাহাটী মহানগৰবাসীক অনুৰোধ জনাইছোঁ, আমি যাতে লেন ড্ৰাইভিঙত গুৰুত্ব দিওঁ, আমি যাতে লেন এৰি আমি বেকাবেকিকৈ যাতে গাড়ী নচলাওঁ। লেন ড্ৰাইভিঙত শুদ্ধকৈ লেন ড্ৰাইভিং কৰাটো অতি গুৰুত্বপূৰ্ণ। আৰু লগতে পার্কিং, পার্কিঙৰ কাৰণে যি নিৰ্দিষ্ট স্থান আছে সেই নিৰ্দিষ্ট স্থানতহে যাতে আমি গাড়ী পার্ক কৰোঁ। আৰু গাড়ীখন পার্ক কৰোঁতে আমি এনেকুৱাকৈ কৰোঁ যাতে আমি গাড়ী চলাচল কৰিবলৈ কাৰণে যিখিনি ঠাই আছে তাত যাতে গাড়ীখন আগফাল বা পাছফালটো যাতে ওলাই নাথাকে। আৰু গাড়ীখন আমি যেতিয়া পার্ক কৰিবলৈ যাওঁ আৰু পার্কিঙৰ পৰা যেতিয়া আমি ওলাই যাওঁ তেতিয়াও যাতে আমি খুব বেছি সময় নলওঁ, কাৰণ এখন গাড়ী যদি অলপ সময়ৰ কাৰণে বেকা হৈ যায় তেতিয়াও আমাৰ এটা যানজটৰ সৃষ্টি হয়। গতিকে লেন ড্রাইভিং আর পার্কিংয়ের উপর যাতে সকলে নীতি নিয়মখিন মানি চলে, আমি হয়তো কিছু ওয়ান ওয়ে বা করবলিয়া হব পারে পরিস্থিতি সাপেক্ষে, সময় সাপেক্ষে আমি সেইখিনি করে যাম সময়ে সময়ে।
বিহুর বতরতর রাজ্যত এনকাউন্টার নলবাড়ির পিছত এইবার সিপাঝারত গরজিল আরক্ষীর বন্দুক সিপাঝারর হনুয়া তারিত আরক্ষীর গুলিত ধলি পড়িল দুর্ধর্ষ ডকাইত মোহাম্মদ তাইজুদ্দিন আহমেদ মহানগরীর ছাত্রীবাড়ীত সংঘটিত হওয়া শিহরণকারী দিন ডকাইতি কাণ্ডর মাস্টার মাইন্ড তাইজুদ্দিন আছিল বলে দাবি করেছে আরক্ষীয়ে পল্টন বাজার থানাত রুজু হওয়া গোচরের ভিত্তিত আরক্ষীয়ে লাভ করেছিল তাইজুদ্দিনের ডকাইতিত জড়িত থাকার তথ্য যা নিশা সিপাঝারর হনুয়া নিজের ঘরত ডকাইতি করে থাকা লুকাই থাকা ঠাইল নিয়া অবস্থাত আরক্ষীক আক্রমণ করে পলাবলে চেষ্টা করেছিল তাইজুদ্দিনে লগে লগে আরক্ষীয়ে তাইজুদ্দিনলৈ লক্ষ্য করে গুলি চালনা করে আরক্ষীয়ে মঙ্গলদৈ অসামরিক চিকিৎসালয়ত নিশা ভর্তি করাইছিল যদিও চিকিৎসকে মৃত ঘোষণা করে উল্লেখ করব লাগিব 4 এপ্রিলত ছাত্রীবাড়ীত কিরণশ্রী এপার্টমেন্টর চতুর্থ মহলাত সংঘটিত হয়েছিল ডকাইতি কাণ্ড ঘরের গরাকীক চুরি দেখুয়াই দিন দুপুরতে ডকাইতর লুটপাট চলাইছিল সিসিটিভি ক্যামেরাত বন্দী হয়েছিল ডকাইতির সমগ্র দৃশ্য ডকাইতির সময়ত ঘরটোত আছিল কেবল দুগৰাকী মহিলা আর সন্তান আর এয়াই আছিল আজির ইভিনিং হেডলাইন্স বিদায় লৈছো মই কৃপাঞ্জলে নমস্কার। नमस्कार, हमारे इस खास बुलेटिन में आपका स्वागत है। मैं हूं चंद्रशेखर जोशी और मेरे साथ हैं मेरी सहयोगी मनीषा। तो आइए शुरुआत करते हैं और सबसे पहले देखते हैं इस वक्त की सुर्खियां। न्यूयॉर्क के ब्रुकलिन मेट्रो स्टेशन पर गोलीबारी की घटना में दर्जन भर से अधिक लोग घायल, कुछ घायलों की हालत बनी हुई है गंभीर। न्यूयॉर्क पुलिस ने शुरुआती जांच में आतंकी घटना से किया इनकार। राजधानी नई दिल्ली में आज 51वें राष्ट्रीय निर्यात पुरस्कार समारोह का आयोजन। भारतीय इंजीनियरिंग निर्यात संवर्धन परिषद द्वारा आयोजित कार्यक्रम में केंद्रीय वाणिज्य एवं उद्योग मंत्री पीयूष गोयल होंगे मुख्य अतिथि। महिला और बाल विकास मंत्री स्मृति ईरानी आज भुवनेश्वर में पूर्वी क्षेत्र के राज्यों और संबंधित पक्षों के आंचलिक सम्मेलन की करेंगे अध्यक्षता। बैठक में उड़ीसा, पश्चिम बंगाल, छत्तीसगढ़, झारखंड और बिहार होंगे शामिल। कोविड के खिलाफ देश की जंग जारी, केंद्र सरकार लगातार हालात पर बनाए हुए है नजर। केंद्रीय स्वास्थ्य मंत्री डॉक्टर मनसुख मंडाविया ने कल देश के प्रमुख विशेषज्ञों और अधिकारियों के साथ कोविड-19 के नए वेरिएंट XE को लेकर की समीक्षा बैठक। श्रीलंका की राजधानी कोलंबो में राष्ट्रपति गोताबाया राजपक्षे के कार्यालय के बाहर विरोध प्रदर्शन जारी। प्रदर्शनकारियों ने राष्ट्रपति के इस्तीफे की मांग की, वहीं भारत की ओर से श्रीलंका को सहायता जारी। भारत ने 11,000 मीट्रिक टन चावल का शिपमेंट कोलंबो में श्रीलंकाई प्रतिनिधियों को सौंपा। खेल की खबरों में आईपीएल में गत विजेता चेन्नई सुपर किंग्स ने प्रतियोगिता में 4 हार के बाद दर्ज की पहली जीत। रॉयल चैलेंजर्स बेंगलोर को 23 रन से दी शिकस्त। शिवम दुबे ने नाबाद 95 और उथप्पा ने 88 रन की खेली पारी। और रियल मैड्रिड ने चैंपियंस लीग के सेमीफाइनल में बनाया स्थान। रोमांचक क्वार्टर फाइनल में गत विजेता चेल्सी को दी शिकस्त। वहीं बायर्न म्यूनिख को हराकर स्पेनिश क्लब विलारियल ने 16 साल बाद सेमीफाइनल में बनाई जगह। और आइए अब खबरों को विस्तार से देखते हैं। अमेरिका में न्यूयॉर्क के ब्रुकलिन में एक मेट्रो स्टेशन पर गोलीबारी की घटना में दर्जन भर से अधिक लोग घायल हुए हैं। कुछ घायलों की हालत गंभीर बनी हुई है। घायलों को इलाके के विभिन्न अस्पतालों में भर्ती कराया गया है। न्यूयॉर्क पुलिस ने कहा है कि मेट्रो स्टेशन पर हुई गोलीबारी आतंकी घटना नहीं है। पुलिस फायरिंग के नजरिए से ही मामले की जांच कर रही है। हमलावर अब तक पकड़ में नहीं आया है।
न्यूयॉर्क की गवर्नर कैथी होचुल ने कहा कि उनका कार्यालय मेट्रोपॉलिटन ट्रांसपोर्टेशन अथॉरिटी और न्यूयॉर्क पुलिस विभाग के साथ काम करेगा। जांच अभी जारी है। व्हाइट हाउस की प्रेस सचिव ने बताया कि घटना को लेकर अमेरिकी राष्ट्रपति जो बाइडेन को भी जानकारी दे दी गई है। महिला और बाल विकास मंत्री स्मृति ईरानी आज भुवनेश्वर में पूर्वी क्षेत्र के राज्यों और संबंधित पक्षों के आंचलिक सम्मेलन की अध्यक्षता करेंगी। सम्मेलन का उद्देश्य राज्य सरकारों और केंद्र शासित प्रदेशों के प्रशासकों को अगले 5 वर्ष में मिशन पोषण के दूसरे चरण मिशन शक्ति और मिशन वात्सल्य की मुख्य योजनाओं के समुचित कार्यान्वयन को सुगम बनाने की जानकारी देना है। हाल ही में जारी इन मिशन के उचित प्रभाव को सुनिश्चित करने के लिए केंद्र ने देश के प्रत्येक क्षेत्र में राज्य सरकारों के साथ आंचलिक स्तर पर विचार विमर्श की श्रृंखला शुरू की है। बैठक में ओडिशा, पश्चिम बंगाल, छत्तीसगढ़, झारखंड और बिहार शामिल होंगे। महिलाओं और बच्चों की संख्या देश की कुल जनसंख्या का 67.7% है। इनके सशक्तिकरण और सुरक्षा के लिए सुरक्षित वातावरण और सभी का एक समान विकास आवश्यक है। केंद्रीय स्वास्थ्य मंत्री मनसुख मंडाविया ने अधिकारियों को कोविड के नए वेरिएंट पर कड़ी निगरानी रखने का निर्देश दिया है। मंडाविया ने मंगलवार को नई दिल्ली में देश के प्रमुख विशेषज्ञों और अधिकारियों के साथ कोविड के नए वेरिएंट XE पर आयोजित बैठक की अध्यक्षता की। मंडाविया ने अधिकारियों को कोविड उपचार के लिए आवश्यक दवाओं और उनकी उपलब्धता की लगातार समीक्षा करने के निर्देश दिए हैं। उन्होंने सभी पात्र लोगों का टीकाकरण करने पर भी जोर दिया। केंद्रीय स्वास्थ्य मंत्री मनसुख मंडाविया ने कहा है कि देश में 18 वर्ष से अधिक उम्र के 97% लोगों को कोविड रोधी पहला टीका लगाने वाला दुनिया का एकमात्र देश भारत है। 85% लोगों को दोनों टीके लगाए जा चुके हैं। डॉक्टर मंडाविया ने कहा कि 15 से 18 वर्ष के 5,77,00,000 से अधिक लोगों को पहला टीका लगाया जा चुका है। 3,98,00,000 लोगों को दूसरा टीका भी लग चुका है। उन्होंने कहा कि जिनेवा में वैक्सीन ग्लोबल अलायंस की बैठक में दुनिया ने भारत के कोविड प्रबंधन और टीकाकरण अभियान को मान्यता दी है। आपको बता दें कि कोविड महामारी के खिलाफ सबसे प्रभावी हथियार के रूप में शुरू किए गए टीकाकरण अभियान के तहत देश में अब तक 186.05 करोड़ से अधिक कोविड रोधी टीके लगाए जा चुके हैं। कल शाम 7 बजे तक 13,00,000 से अधिक टीके लगाए गए। वहीं 12 से 14 वर्ष की आयु वर्ग के किशोरों को अब तक 2,31,00,000 से अधिक खुराक दी जा चुकी है। इसके साथ ही स्वास्थ्य और अग्रिम पंक्ति के कार्यकर्ता सहित कुछ विशेष वर्ग के लाभार्थियों को अब तक 2,47,00,000 से अधिक एहतियाती डोज दी गई हैं। क्वाड देशों की ओर से कोविड-19 रोधी टीकों की पहली खेप भेजने की शुरुआत हुई है। क्वाड देशों ने अपनी पहली खेप कंबोडिया को भेजी है। वहां भारत की राजदूत देवयानी खोबरागड़े ने क्वाड सदस्य देशों ऑस्ट्रेलिया, जापान और अमेरिका के राजनयिकों के साथ कंबोडिया को 3,25,000 खुराक सौंपी हैं। कोविशील्ड के ये टीके भारत में बने हैं। भारत ने हिंद प्रशांत देशों को क्वाड वैक्सीन कार्यक्रम के तहत 5,00,000 खुराक देने का वादा किया है। राजधानी नई दिल्ली में आज 51वें राष्ट्रीय निर्यात पुरस्कार वितरण समारोह का आयोजन किया जाएगा। भारतीय इंजीनियरिंग निर्यात संवर्धन परिषद द्वारा आयोजित कार्यक्रम में
केंद्रीय वाणिज्य एवं उद्योग मंत्री पीयूष गोयल मुख्य अतिथि के तौर पर शामिल होंगे। श्रीलंका की राजधानी कोलंबो में राष्ट्रपति गोताबाया राजपक्षे के कार्यालय के बाहर विरोध प्रदर्शन जारी है। प्रदर्शनकारी राष्ट्रपति के इस्तीफे की मांग कर रहे हैं। प्रदर्शनकारियों ने राष्ट्रपति कार्यालय के बाहर करीब 2 दर्जन तंबू लगा रखे हैं, जो राष्ट्रीय विरोध का केंद्र बिंदु बन रहा है। तंबू के बगल में एक हस्तलिखित बोर्ड पर गोटा गो विलेज लिखा हुआ है और प्रदर्शनकारी गोटा गो विलेज के नारे लगाते हुए भी देखे जा सकते हैं। बढ़ती महंगाई और बढ़ते आर्थिक संकट के बीच श्रीलंका में लंबी बिजली कटौती भी हो रही है, जिससे लोगों में गुस्सा है। देश भर में आम लोग सड़कों पर उतर आए हैं। वहीं भारत की ओर से श्रीलंका को सहायता लगातार जारी है। भारत से गया 11,000 मीट्रिक टन चावल का शिपमेंट कोलंबो में श्रीलंकाई प्रतिनिधियों को सौंपा गया। चेन्नई सुपर किंग्स ने इंडियन प्रीमियर लीग के मौजूदा सत्र में पहली जीत हासिल कर ली है। मंगलवार को खेले गए मुकाबले में चेन्नई ने रॉयल चैलेंजर्स बेंगलोर को 23 रन से शिकस्त दी। पहले बल्लेबाजी करते हुए चेन्नई ने शिवम दुबे और रॉबिन उथप्पा की विस्फोटक बल्लेबाजी की मदद से बेंगलोर के सामने 217 रन का विशाल लक्ष्य रखा। जवाब में बेंगलोर की टीम 20 ओवर में 9 विकेट गंवाकर 193 रन ही बना सकी। बेंगलोर की ओर से शाहबाज अहमद ने सबसे ज्यादा 27 गेंदों पर 41 रन बनाए। वहीं दिनेश कार्तिक ने 14 गेंदों पर 34 रन की पारी खेली। चेन्नई के लिए महेश थिक्षाणा ने 4 विकेट अपने नाम किए। जडेजा के खाते में भी 3 विकेट आए। इससे पहले चेन्नई की तरफ से रॉबिन उथप्पा ने 88 रन की पारी खेली। शिवम दुबे ने तूफानी पारी खेलते हुए नाबाद 95 रन बनाए। यह चेन्नई की सत्र में 4 हार के बाद पहली जीत है। तो इस बुलेटिन में फिलहाल इतना ही। नमस्कार।